ఆహ్, నెలల తరబడి క్రానిక్ డిసీజెస్ ఏవైతే ఉంటాయో, వాటికి సాధారణంగా వాటికి అంటే ఎక్కువగా దగ్గుతూ ఉంటారు. నెలల తరబడి వాళ్ళు దగ్గుతూనే ఉంటారు. అలాంటి వాటిలికి కారణాలేంటంటారు? ఇండియాలో సర్వసాధారణంగా చాలా మందికి 100లో 80% మందికి ఉండే ప్రాబ్లము క్రానిక్ కాఫ్ అంటాం మేము. హ్మ్. సో, ఈ క్రానిక్ కాఫ్‌కి రీజన్ వచ్చేసి అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ హ్మ్. అండ్ అలెర్జిక్ రైనైటిస్. అలెర్జిక్ రైనైటిస్ ఇన్ ద సెన్స్ ముక్కులో ఎలర్జీ అనేది డిఫరెంట్ ఏరియాస్‌లో డిఫరెంట్‌గా మేనిఫెస్ట్ అవుతుంది. లంగ్స్‌లో అయితే ఆస్త్మా అంటాం. స్కిన్ మీద అయితే అర్టికేరియా అంటాం. లేదు అంటే ముక్కులో ఉన్న సైనసెస్‌లో అయితే సైనసైటిస్ అంటాం. హ్మ్. సో, అక్కడ మోస్ట్ ఆఫ్ ది టైమ్స్ ఆస్తమా లేకున్నా గానీ పేషెంట్స్‌కి అలెర్జిక్ రైనైటిస్ అనేది కామన్‌గా జరుగుతూ ఉంటది. ఓకే. సో, హెవీ క్వాంటిటీ ఆఫ్ డస్ట్‌కి ఎక్స్‌పోజ్ అయినా, స్మోక్‌కి ఎక్స్‌పోజ్ అయినా, పాలెన్‌కి ఎక్స్‌పోజ్ అయినా మీకు ఊపిరి తీసుకోవడంలో ఇబ్బంది కాకపోవచ్చు. కానీ మీ ముక్కు గారడం గానీ, ముక్కు బ్లాక్ అవ్వడం గానీ, మీకు ఆ సెక్రీషన్ అనేది చాలా చిన్న పోర్స్ ఉంటాయి. హ్మ్. సైనసెస్ క్లియర్ అవ్వడానికి చాలా చిన్న నారో వేస్ నుండి ఆ సెక్రీషన్స్ అన్నీ బయటికి రావాలి. హ్మ్. సో, ఈ రైనైటిస్ గానీ, సైనసైటిస్ గానీ వీటిలలో ఏమవుతుందంటే ఆ పోర్స్ అనేవి బ్లాక్ అయిపోతాయి. సో, దానివల్ల అక్కడ క్రానిక్‌గా ఆ సెక్రీషన్స్ అనేవి పేరుకుపోయి మెల్లిమెల్లిగా బయటికొస్తాయి. ఇన్ఫెక్ట్ అయిపోతాయి. హ్మ్. ఇన్ఫెక్ట్ అయిన సెక్రీషన్స్ ఎప్పుడైతే నార్మల్ మ్యూకోజాకి టచ్ అవుతుందో అప్పుడు ఆ మ్యూకోజా ఇరిటేట్ అయ్యి మీకు కాఫ్ వస్తుంది.